ও আঁর উম্মত অল, ইবায় নবীরে মুহাব্বত গরে, ইবায় ন গরে, ইবা দুশমনে রসুল, ইবা আশেকে রসুল। ইন হই হই তোঁয়ারার ভিতর ফাটাফাটি দিয়েরে বেঈমান ন আসাইয়্যো। ইনর ভিতর, ইন লইয়েরে তোঁয়ারার ভিতর হইজ্জা ন গরিয়ো। আমি নবী কিয়ামত ফইজ্জন্ত লাই, আমি নবীর মুহাব্বত হাত্তুন আছে, হাত্তুন নাই, এগ্গুয়া মিয়ার ঠিক গরি দির, মাপকাঠি বানাই দির। আল্লার পয়গাম্বরে বয়ান ফরমার, দুনিয়ার মইধ্যে অনে গইত্তো লাইগ্যোন দে অনর গাল্লা অনে খুশি, আঁর গাল্লা আঁই খুশি। ইন এডে ফলাফল এডে ন, ফলাফল অইবো দে কিয়ামতর ময়দানর মইধ্যে যেত্তে যাইবান। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাইয়েরে যেত্তে অনে ফরিবান, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেত্তে হইবো, "সুহকান সুহকা লিমান গাইয়ারা বাদি।" এই উম্মত, আঁই তায়েফর মইধ্যে রক্তাক্ত অইলাম দে, আঁই ওহুদর ময়দানর মইধ্যে দন্দান শহীদ গরি গেইলাম দে, আঁর যেই আদর্শ এবং সুন্নতরে প্রতিষ্ঠা গরিবার লাই তোঁয়ারা মানুষ অলরে সুন্নত নাম দি দি গুনার হাম বেদাতত লিপ্ত গরি গিয়ো, তোঁয়ারা দূরে সরি যও গই, দূরে সরি যও গই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনত্তু যেত্তে চেয়ারা হালা গরি আই যাগই ফরিবো, এই দিন বুঝত আইবো। এডে হাজারো বুঝাইলে অনে বুঝিতান ন, বরঞ্চ যারা বুঝার ইতারারে অনে গালাগালি গরিবান। যারা আঁই নবীর অনুসরণ ন গরে, আমি নবীয়ে হইয়্যি এক্কান, দুনিয়ায় বা দেশে, বন্ধুয়ে, সমাজে আরেক্কান হইয়্যে দে ইবা, আঁর গানরে প্রাধান্য ন দি সমাজর গানরে প্রাধান্য দিয়ে। আঁর নাফরমানি গরিগি, আঁই হইয়্যি এক ডইল্যা, ইবা গরিগি আরেক ডইল্যা, হদ্দে ইতারা অইয়্যে দে অস্বীকারকারী। سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یا الہی روز و شب توفیق احساں دے مجھے، یا الہی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ حب سنت یا الہی حب قرآں دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو، کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے الہی نور عرفاں دے مجھے۔ فہم قرآن دے الہی نور عرفاں دے مجھے۔ لا الہ الا اللہ، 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 لا الہ الا اللہ محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে ঐতিহ্যবাহী চট্টলার সুপ্রসিদ্ধ দ্বীনি দরসগাহ, এশিয়ার অন্যতম মুনাজিরে জামান উম্মুল মাদারিস হাটহাজারী আরবি বিশ্ববিদ্যালয়ের সাবেক যুক্তি ও তর্ক বিভাগীয় প্রধান মুনাজিরে জামান আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তৈয়বার হাতে গড়া প্রতিষ্ঠান জামিআ দ্বীনিয়া দারুল হিদায়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবি, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। জগৎ বিখ্যাত, দেশ বিখ্যাত বড় বড় উলামায়ে কেরাম অলরে দাওয়াত গরা গিয়ে। বড় বড় উলামায়ে কেরাম, মুরব্বিয়ানে এজাম অতি আগ্রহ লইয়েরে মাদ্রাসার জলসা উপলক্ষে অংশগ্রহণ গরের, সামনেও গরিবো। তানার জবানে অনরা মূল্যবান আলোচনা, কথাবার্তা, ওয়াজ নসিহত শ্রবণ গরিত ফারিবান ইনশাআল্লাহ। আঁই অনরার সামনে লম্বা হনো আলোচনা বা ওয়াজ গরিবার উদ্দেশ্যে হাজির নই, শুধুমাত্র হুজুরর ডাকে সাড়া দি আল আমরু ফৌকাল আদব, নির্দেশ পালন গরিবল্লাই অনরার সামনে হাজির। পৃথিবীত যত মানুষ বড় অইয়ে, ইতারার জীবন ইতিহাস, জীবন বৃত্তান্ত আলোচনা গইল্লে, রিসার্চ গইল্লে, গবেষণা গইল্লে, এ হতা দিবালোকের ন্যায় স্পষ্ট। সোহবত ছাড়া, সান্নিধ্য ছাড়া দ্বীন নয়, দুনিয়াইত হনো মানুষ সফল অইত ন ফারে। হনো ভালা ইঞ্জিনিয়ার আরেক ইঞ্জিনিয়ারর হাঁছে যাই সময় দঅন ছাড়া ইঞ্জিনিয়ার অইত ন ফারে। অইলেও লটম্বরি মিক্কা অইবো দে। ভালা ইঞ্জিনিয়ার অইবল্লাই ভালা আরেক ইঞ্জিনিয়ারর হাঁছে যা ফরিবো। হনো ভালা ডাক্তর, ডাক্তর অইত ন ফারে বই ফরি ফরি। তই আরেকজন ভালা ডাক্তরর কম্পাউন্ডার বনা ফরিবো, অথবা যাইয়েরে সময় দেয়া ফরিবো। তদ্রূপ দ্বীনর লাইনে আইয়েরও পৃথিবীত শুধু নবী রসুল ছাড়া ইতারারে ডাইরেক্ট তদারকি গরিগিয়ে দে, ডাইরেক্ট গাইড গরিগিয়ে দে, ডাইরেক্ট শিক্ষা দীক্ষা বেগ্গিন দিয়ে দে আল্লায়, এই নবী রসুল ছাড়া কিয়ামত পর্যন্ত দ্বীনর লাইনেও যদি বড় অইতো চাইলে বড়র হাঁছে যা ফরে। হাদিস শরীফর মধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে بعثت معلما, হুজুরে ফরমাদ্দে, আঁরে আল্লায় মুআল্লিম হিসাবে ফাটাইয়্যে। মুআল্লিম ইবা আরবি শব্দ, ইবার বাংলা অইয়্যে দে শিক্ষক। মুআল্লিম আরবি শব্দ, ইবার বাংলা অর্থ কি হইলাম দে? শিক্ষক। তো শিক্ষকর হাঁছে যারা যাইয়েরে জ্ঞান অর্জন গরে, শিকে, শিক্ষক হয় দে শিক্ষাত্তুন। শিক্ষকর হাঁছে যাইয়েরে যারা শিকে, ইতারারে সঙ্গী হয় নাকি ছাত্র হয়? ছাত্র হয় দে নয় নে? শিক্ষক, ছাত্র, আরবিত হয় দে মুআল্লিম, তিলমিজ, উস্তাদ, ছাত্র। কিন্তু রসুলর হাঁছে যাইয়েরে যারা শিক্কে, ইতারারে তিলমিজ ন হয়, সাহাবি হয়। ইয়া। হন আছিল দে তিলমিজ, ছাত্র, কিন্তু হয় দে সাহাবি। হারন কি? হয় দে সাহাবি শব্দ ইবা অইয়্যে দে সোহবতত্তুন, সান্নিধ্যত যন, একজন আরেকজনর হাঁছে যাইয়েরে নিজরে সুপর্দ গরি দঅন। সোহবত ছাড়া যেদিক্কিন জানিবো জানক, যেদিক্কিন গরিবো গরক, তুতা ফাকির মতো এগজা হোয়াত থাইত্তারে হয় দে। কিন্তু ইবার লাই, ইবার হনো বড় আহালুল্লাহর লাই যদি এরে সম্পর্ক, সোহবতর সম্পর্ক যদি ন থাহে, মানুষ ফিতনাত ফরে, গুমরা অই যায়গই। আর নইলে অনে চঅন, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, হিন্দুস্তানর জগৎ বিখ্যাত আলেম, ছোড বড় প্রায় 2000-র ঊর্ধ্বে কিতাব লেইক্কে। আর ইবার লিখিত কিতাব সাধারণ আঁরার মতো মাইনষে বুঝিও ন ফারিবো। ইন বুঝিবল্লাই তো বড় আলেম লাগে। এত বড় আলেম অনর ফরেও ইবা বারবার যাই যাইয়েরে সময় দে দে সৈয়দুত তাইফা হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির হাঁছে। মাইনষে ফুছার লয়, হুজুর, অনত্তু এদিন এলম, এদিন জ্ঞান। অনে এন উগ্গা মানুষর হাঁছে যাইয়েরে কা বই থাহন, যিবাত্তুন অনর এদিন এলমও নাই, অনর এদ্দুর ফন্নাও ন ফরে, এডে কা যাইয়েরে ইবা জুতা সিধা গরি দঅন, উজুর ফানি ফুরাই দঅন, নোয়াজ ফইত্তো গেলে জুতা লঅন, হারন কি? অনত্তু কিয়র অভাব? হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হদ্দে, তোঁয়ারা যিনরে এলম মনে গরর, বাস্তব এলম হয় দে ইনরে ন। এলম, তোঁয়ারা যিনরে এলম মনে গরর, ইন অইয়্যে দে মালুমাত, ইন এলম ন। বাস্তব এলম কি জিনিস, ইয়ান যদি জাইনতো চঅ, শিকতো চঅ, অর্জন গইত্তো চঅ, হাজি এমদাদুল্লাহ মুহাজিরে মক্কির হাঁছে যঅ। এলম অইয়্যে দে এডে জুতা সিধা গরানি। অডে যিন আছে, كنت دراصل كنت بود، تكاد دراصل تكود بود، قال دراصل قول بود। ইন এনে মালুম, হদু শব্দ। হাকিকত এলম, বাস্তব এলম অইয়্যে দে আরেকজনর হাঁছে যাই নিজে নিজরে সুপর্দ গরি দঅ, বিলীন গরি দঅ। خود بخود کامل نشد ملای روم، خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد. মুরুব্বি ছাড়া হনোদিন অনে সামনে অগ্রসর অইতে ফাইত্তান ন। এই মাদ্রাসা ইয়ানর নাম আছিল দে দারুল আরকম। মাদ্রাসা ইয়ানর নাম দিল দে প্রথমে হুজুরে দারুল আরকম। চট্টগ্রামর জননন্দিত খতিব, জামিয়া জিরির সাবেক মুহাদ্দিস মরহুম হযরত মাওলানা আব্দুস সালাম সাহেব রহমতুল্লাহি আলাইহি আঁরার বড় বড় আকাবের মুরব্বি অলরে স্বপ্নর মাধ্যমে, হুজুরর মাধ্যমে বর্তমান মাদানী সাহেব হুজুরর হাঁছে হবর ফাটাইয়্যে দে। হদে আব্দুস সালাম, আজিজুল হকে হদে ওডে মাদ্রাসা এক্কান গরেদ্দে, ইয়ানর নাম দিয়ে দে দারুল আরকম। আঁরা বেগ্গুন মশওয়ারা গরি হইয়ি বুলি হইস, দারুল আরকম ন, দারুল হিদায়া দিতে হবে। দেইক্কো নি? خود بخود کامل نشد ملای روم، تا غلام شمس تبریز نشد. যেতক্ষণ ফইয্যন্ত মানুষ নিজর সমস্ত আমিত্ব, আনানিয়ত, অহংকার, আত্মগৌরব, এলমর পাওয়ার, ভাষার পাওয়ার, যোগ্যতার পাওয়ার, ইন বেগ্গিনরে যেতক্ষণ ফইয্যন্ত হনো একজন আহলুল্লাহর সামনে যাইয়েরে বিলীন ন গরিবো, এনে নাম অইবো। কিন্তু ইয়ানর দ্বারাই মানুষর অন্তর পরিবর্তন অইতো ন, হানখুশি অইবো। অন্তর পরিবর্তন অইবল্লাই অন্তরঅলার হাঁছে যা ফরিবো। হতা হইতে চাইলাম দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ফাটাইয়ে দে মুআল্লিম। তো তার বিপরীত শব্দ ইবাত্তুন যারা অর্জন গরিবো ইতারারে তিলমিজ ন হই সাহাবি কা হঅর? অর্থাৎ সাহাবি যিবা আছে ইবার সোহবতত্তুন যেতক্ষণ ফইয্যন্ত মানুষ শিক্ষকর সোহবত ধারণ ন গরিবো, শুধু অনলাইনে ফরেদ্দে, হাঁছে ন যায়, ইবার দ্বারাই আসল দিন যিয়ান আছে ইয়ান হনোদিন আইস্তো ন। ইয়ার দেশত তো দুনিয়া আধুনিক অই যার গই তো, হদে অনলাইনে কোর্স গরি 1 বছরে তোঁয়ারে মুফতি বানাই দিবো। হডে? মোবাইলর মইধ্যে। মোবাইলে মুফতি বানাই দিবো। কিতাবর মুফতি ন অইবো, মোবাইলর মুফতি। ইন এত সহজ ন। একজন মুফতি আজিজুল হক তৈরি অইতে হাজারো চেষ্টা, হাজারো ত্যাগ, হাজারো কুরবানির বিনিময়ে একজন শরীয়তর মুফতি তৈরি অইয়ে। ইয়ে যেঁত্তে এক্কেবারে সহজ অই গিয়ই, হদে না, তোর জাগাত তুই দেখ, তুই এডে রোডত বই বই মুফতি অই যাগই। তো ইতারার দ্বারাই অয় কি, এই সমস্ত দুনিয়ার ফিতনা বেগ্গিন অদ্দে ইতারার দ্বারা। সোহবত অইয়ে দে বড় জিনিস। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. আল্লাহ পাক পরওয়ারদিগারে আলম ইমানদাররে ডাহিয়েরে হঅদ্দে, ও ইমানদার অল, اتقوا الله, তোমরা আল্লাহকে ভয় করো, আল্লাহরে ডরো। হারে ডরাইতে হঅদ্দে? আল্লাহরে। তো আল্লাহর ডর ইয়ান হডে ফাইদে? মুদির দোয়ানত গেলে সনা বুট, ফিঁয়াজ, ইন ফাই, ন? তো আল্লাহর ডর হঅদে জিনিস্সান আইবো কেনে? হঅদে আল্লাহর ডর আইবার দুয়া পদ্ধতি। আল্লাহর ডর আইবার পদ্ধতি হউয়া? তকওয়া অর্জন গরিবার পদ্ধতি অইয়্যে দে দুয়া। উগ্গুয়া অইয়্যে দে জমান হিসাবে, আর উগ্গুয়া অইয়্যে দে মকান হিসাবে। জমান মানি সময় হিসাবে, মকান মানি জাগা হিসাবে। এই দুই ভিত্তিতে তকওয়া অর্জন অয়। জমান হিসাবে সময় ভিত্তিতে মানি, এই যে সামনে রমজান মাস আইয়ের, ইবা ফুরা মাস সময় অইয়্যে দে মানুষ তকওয়া অর্জন গরিবার। রমজানর মইধ্যে মানুষ রুজা তাহে দে, সরকাররে ডরাই না আল্লাহরে ডরাই? হ্যাঁ? ইবা যদি আল্লাহর অর্ডার নয়, সরকারি অর্ডার অইলে হজনে তাইবো? নামাজে তাইবো না মাইনষে? সুসু বইস্যে গেলে তাইবো গরম? টিকা মাইরতে হইয়্যে দে মাইর কিনা মারন ছাড়া কার্ড বানাই ফেলাই দিন না। এতল্লাই, ইবা আল্লাহর অর্ডার দে এতল্লাই। মানুষ বেশ্বিক জাগাইয়েরে কিয়া ন দেহে বা কিছু হার নাই, রুজা তাই। কিয়া? ইবা দিলত মইধ্যে এইছে বিশ্বাস ইয়ান আছে দে, তামাম পৃথিবীত হনো কিয়াই যেডে ন দেহে, এডেও হনে দেহে? আল্লাহ দেহে। হয়তো ফুরা রমজান মাস ইবা অইয়্যে দে জমান হিসাবে, সময় হিসাবে তকওয়া অর্জন গরনর মাস। আর উগ্গুয়া অইয়্যে দে মকান হিসাবে, জাগা হিসাবে তকওয়া অর্জন গরন। ইবা হডে? হদে ইবা অইয়্যে দে তকওয়া অর্জন গরিগিয়ে দে বন্দা অলে যে জাগাত যায়, যে জাগাত আইয়্যে, তুঁইও জাগা ইয়ানত যাই বইয়্যো। এই জাগা ইয়ানত বইলে লাভ কি অইবো? وكونوا مع الصادقين-অর তফসিরত আল্লামা সৈয়দ মাহমুদ আলুসি আল বাগদাদি রহিমাহুল্লাহ তার লিখিত অমর তাফসির গ্রন্থ রুহুল মাআনিত মইধ্যে উল্লেখ গরেদ্দে, হদ্দে وكونوا مع الصادقين মানি যারা আহলুল্লাহ আছে, আল্লাহওয়ালা আছে, خالطوهم, তোঁয়ারা ইতারাল্লয় উডুক বুডুক গরো, দেহা সাক্ষাৎ গরো, আসা যাওয়া গরো, لتكونوا مثلهم, যাতে গরি ইতারাল্লয় উডুক বুডুক দেহা শুনা গরনর দ্বারায় তোঁয়ারাও ইতারার মতো সাদিকিনর মেসদাক বনি যাইবা। তইলে আসল অইয়্যে দে সোহবত। বড় অলর হাছে যা ফরে দে আজিরা দিবল্লাই, শিখাইবল্লাই নয়, শিখিবল্লাই। বড় বড় ওলামায়ে কেরাম অল আজিয়া ইনশাআল্লাহ উপস্থিত অইবো। অনরা শ্রবণ গরিত ফারিবান। খুব কিমতি গুরুত্বপূর্ণ বয়ান অনরা শ্রবণ গরিবান। আঁরা আইস্যি দে মূলত এডে যার সাম্মে উবা ফুরা দেশর বড় বড় আলেম ন মাতে, ইবার সাম্মে আইয়েরে ওয়াজ গরে নাকি মাইনষে? ইন ন যা হতা। আইস্যি দে মূলত আঁই বিভিন্ন জাগার মইধ্যে এই মাহফিল ইয়ানল্লাই বুলি মানুষ অলরে দাওয়াত গইজ্যি, ও যাইয়ো, এন হই। কিয়ল্লাই? ইয়ত মইধ্যে এক্কান দ্বীনি এদারা, এক্কান প্রতিষ্ঠানর প্রয়োজন আছে দে। মুরব্বি অলে মশওয়ারা গরি নাম পরিবর্তন গরি, কিন্তু নাম্মান চঅন না, দারুল আরকম পরিবর্তন গরি দারুল হিদায়া দিয়ে দে কিয়ল্লাই? এই ফুরা এলাকা ইয়ানর হেদায়তর জরিয়া বনিবল্লাই এই দারুল হেদায়া। ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন মাদ্রাসারে কবুল গরুক। পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ আঁই অনরার সামনে তেলাওয়াত গরি গেলাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় নির্দেশ দিয়েরে হদ্দে, হে আমার হাবিব, অনে অনর উম্মত অলরে এই হতা জানাই দন, এই মেসেজ জানাই দন। কি? إن كنتم تحبون الله। ইতারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা, আল্লারে যদি ফাইতো চায়, আল্লার মুহাব্বত যদি ফাইতো চায়, তো কেনগরি ফাইবো? হনো এক্কান জিনিস ফাইবল্লাই, আঁই যদি হই ঘড়ি ইবা আঁই ফাইয়ুম, হ্যাঁ, হই লইবল্লাই ইবা ধরি এরা আয়ত্তত আনা ফরিবো তো। হ্যাঁ, বন্দায় আল্লারে আয়ত্তত আনিত ফারিবো না, বন্দায় আল্লারে বুঝিতো ফারিবো না, তো আল্লার ভালোবাসা হদ্দে কেনে ফাইবো? এতল্লা আল্লাহ উগ্গুয়া সহজ পদ্ধতি দিয়ে দে, অর্থাৎ আঁর ভালোবাসা ফাইবল্লাই এক্কান হাম গরো। ইয়ান কি? فاتبعوني يحببكم الله। আল্লাহ পাক পরওয়ারদিগারে আলম আল্লার পয়গম্বররে নির্দেশ দেদ্দে, আমার হাবিব, অনর উম্মত অলরে এই হতা জানাই দন, ইতারা যদি আমি আল্লার ভালোবাসা অর্জন গইত্তো চায়, আমি আল্লার মুহাব্বত ফাইতো চায়, তইলে ইতারাত্তুন মেহনত গরা ফরিবো। কিয়র ফিছে মেহনত? فاتبعوني, অনে নবীর আদর্শ এবং সুন্নতর ফিছে মেহনত গরা ফরিবো। মেহনত ছাড়া মুহাব্বত প্রমাণ নয়, মেহনত ছাড়া মুহাব্বত পরিপূর্ণ নয়। দুয়া শব্দ, উগ্গুয়া অইয়্যে দে মেহনত আর উগ্গুয়া অইয়্যে দে মুহাব্বত। দুনুয়ার মইধ্যে হরফ অদর গুণ, শুধু উগ্গুয়া বেশ কম। মুহাব্বতর মইধ্যে বা, মেহনতর মইধ্যে নুন, মিম হা নুন তা, মেহনত, মিম হা বা তা, মুহাব্বত। হয়তো মুহাব্বত জিনিস যিয়ান আছে, ইয়ান চার দোয়ানত বই বইয়েরে প্রমাণ গরি ন ফারে। মুহাব্বত জিনিস যিয়ান আছে, ফুরা বছর টিয়া ঘুমত থাইয়েরে আতিক্কা এদ্দিন ফাল মারি প্রমাণ গরি ন ফারে। তুই ইয়ান গরা, কি গরা ফরে? 24 ঘন্টা এই মুহাব্বত ইয়ান প্রমাণ গরিবল্লাই মেহনত গরা ফরে। কিয়র মেহনত গরিবো? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর ফিছে মেহনত গরা ফরে। তো মেহনত গইত্তে গইত্তে নুনর মইধ্যে নুক্তা আছে দে উঅরে, বার মইধ্যে নিচে। অর্থাৎ মেহনত গইত্তে গইত্তে যেত্তে উঅরর নুক্তা ইবা নিচে লই আইবো, অটোমেটিক কি অয়, হঅন ছাড়া মুহাব্বত অই যাইবো। মেহনত ন গরে, এনে মুহাব্বত দাবি, ইবা আসল মুহাব্বত ন। মেহনত গরা ফরিবো। কিয়র মেহনত? রসুলর সুন্নতর ফিছে মেহনত। রসুলর সুন্নতর আমল, সুন্নতর বাস্তবায়ন অইলে অটোমেটিক মুহাব্বত অই যাইবো। আর মুহাব্বত হয় দে জিনিস ইন দেহা ন যায়, দেহা যায় নে? ন মাতো, দেহা যায় নে? কিয়ল্লা মুহাব্বত হয় দে ميلان القلب إلى شيء, হনো এক্কান জিনিসর মিক্কা অন্তর ধাবিত অন, তুই তো দেহা ন যায়, তুই দেহা ন গেলেও বুঝা যায়, দেহা ন গেলেও পরিচিতি লাভ গরে। হাত্তুন মুহাব্বত আছে, হাত্তুন নাই। ইয়ান কেনে লাভ গরিবো, পরিচয় কেনে ফাইবো? আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, ইবায় নবীরে মুহাব্বত গরে, ইবায় ন গরে, ইবা দুশমনে রসুল, ইবা আশেকে রসুল, ইন হই হই তোঁয়ারার ভিতর ফাটাফাটি দিয়েরে বেঈমান ন আসাইয়ো। ইনর ভিতর, ইন লইয়েরে তোঁয়ারার ভিতর হইজ্জা ন গরিয়ো। আমি নবী কিয়ামত ফইজ্জন্ত লাই, আমি নবীর মুহাব্বত হাত্তুন আছে, হাত্তুন নাই, এক্কুয়া মিয়ার ঠিক গরি দির, মাপকাঠি বানাই দির। আল্লার পয়গম্বরে বয়ান ফরমার, من أحب سنتي فقد أحبني। যারা নাকি আমি নবীর সুন্নতরে মুহাব্বত সহকারে পালন গরিবো, কুহে টল্লত না টল্লত ফকির, তামাম পৃথিবী উল্ডি যাই গইত ফারিবো, নবীর সুন্নত এবং আদর্শত্তুন পিছপা ন অইবো। পৃথিবীত হনো কিয়াই ন জানিলেও ইবা বড় নবীরে মুহাব্বত গরইন্যা, সুবহানাল্লাহ। কিয়াত্তু জানা ন ফরে। কিয়াত্তু জানা ন ফরে। হাম গরে দে ইতারাত্তুন পাবলিসিটির সময় হডে। আঁরার হুজুরে উগ্গা মেসাল দেওয়া। আইজুল হক সাব হুজুরে, মোহতমিম সাব হুজুরে মেসাল দে দে, হঅদে উয়া, গরুয়ে বাইচ্চা দে দে হতর। এব্বে ছোঁটো অইলে ছঅলত্তু ডঁর ন অইবো? হ্যাঁ? কুরায় ডিম ফারে দে হতর। 100 গ্রাম অইবো বেশি। কিন্তু অনে চাইয়ন চাই, গরুয়ে বাইচ্চা দিয়েরে যেদিন ন গুজরে, ইয়ার চাইর ডবল বেশ হটহটাই দে হনে? কুরায়। মানে ইতে 100 গ্রাম উগ্গা ডিম ফারি মনে গরে দে ফুরা বাংলাদেশ তে স্বাধীন গরি দিয়ে। বেশি আওয়াজ গরের, বেশি স্লোগান চলের। ন, ইনর হনো কিছু নাই। যারা প্রকৃত হাজত আছে, স্লোগান হদ্দিবার সময় হডে। এতল্লা নবীর মুহাব্বত যিয়ান আছে, ইয়ান ফাইবল্লাই, আল্লার মুহাব্বত ফাইবল্লাই, এক্কান হাম গইল্লে দুনিয়ান ফাইবো। নবীর সুন্নত, নবীর আদর্শ মানিলে, নবীর সুন্নতর আমল যদি জারি রাহিলে, এতে নবীয়ে হদ্দে আঁর মুহাব্বত ফাইবা, আল্লায় হদ্দে আঁই মুহাব্বত গরি দিম। তো নবীর মুহাব্বত, আল্লার মুহাব্বত দুনিয়ান ফাইবার হাম দে এক্কান, ইয়ান অইয়্যে দে এত্তেবায়ে সুন্নতে রসুল, নবীর সুন্নত, নবীর আদর্শ যিন আছে, ইনর অনুসরণ গরন। আচ্ছা, সুন্নত অনুসরণ গরিবার আগে হন্নিন সুন্নত, হন্নিন বেদাত ইন আগে জানা ন ফরিবো? ও নোয়াজ ফরানি আগে নাকি শিকানি আগে? জানি কি দরুদ শরীফ আছে, যিবারে দরুদ ইব্রাহিমি হয়, اللهم صل على محمد وعلى آل محمد। এই দরুদ শরীফ ইবা সাধারণত আঁরার দেশর মইধ্যে ওয়াজ দোয়া এক্কা হম ফরে। ন? ইবা এক্কা হম ফরে। কিয়ল্লা ইবা এক্কা লাম্বাও নি, আর এক্কা কঠিন এডে। কায়দা গুন্না তুন্না বউত কিছু নাই নিয়ে। ইবা এক্কা হম ফরে, তো হম ফরে দে ইতারা, বা এব্বে ন ফরে দে ইতারা হয় দে ইবা তো নোয়াজল্লা হাস, নোয়াজর কথা কেনে বাইরে ফরিবো? তো আঁরার হুজুরে ইয়ানর জোয়াব দিয়ে, হয়তো নোয়াজল্লা বাইরে ফরিবল্লা শিক্কে হডে। বাইরে যদি ফরি ন ফারে তো, ইয়া শুধু নোয়াজতই ফরা ফইল্লে তো শিকিবা হডে? هذه خاصة للصلاة। এই দরুদ ইবা নামাজল্লা খাস। ইয়ানর অর্থ কি? অর্থাৎ নোয়াজর মইধ্যে দরুদ ইবা ফরিবা দে, আরগুন ন ফরিবা, এন নয়, ইবা শুধু নোয়াজত ফরিবা এন নয়। هذه خاصة للصلاة, এই দরুদ ইবা নামাজল্লাই খাস। ইয়ানর অর্থ অইয়্যে দে, নামাজর মইধ্যে শুধু ইবাই ফরিবা দে, আরগুন ন ফরিবা, এন নয়, ইবা শুধু নোয়াজত ফরিবা এন নয়। ইবা নামাজত ফরিত ফারিবো, নামাজর বাইরেও ফরিত ফারিবো। খাস মানি ইয়ান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ সুন্নত ইন ফালন গরিবার আগে শিকন্নান জরুরি নয় নে? আঁই যদি হন্নান সুন্নত, হন্নান বেদাত ইয়ান ন জানি দে অয়, তইলে এত্তে অইবো কি, আঁই লিপ্ত থাইক্কুম দে বেদাতত, মনে মনে দাবি গরি লই দে, মনে মনে ধরি রই দে, আঁই সুন্নতত আছি। আবার যদি অনে নমাজর বেফারে ন জানন, এডে মাঝখানে মোবাইলত কল আইলে অনে দূর রিসিভ গরি হইবান দে, ওডা আঁই নমাজ ফইজ্জি না। টাইম ইবা ফাইজ্জে না। ইতে রাখ। এদ্দুর নমাজ শুরু গরি দিবো। কিয়া? ন জানন দে। এতাল্লাই হনো এক্কান আমল গরিবার আগে এক নম্বর ইবাল্লাই এলম শর্ত। এলম লাগিব। নবীর আদর্শ ইয়ান যদি আইয়্যে দে অয়, আল্লার ভালোবাসাও ফা যায়, নবীর ভালোবাসাও ফা যায়। কিন্তু আদর্শ হন্নান, আদর্শর নামে ভেজাল হন্নান, ইয়ান শিকিবাল্লাই মাদ্রাসা লাগে। ইয়ান শিকিবাল্লাই কি লাগে দে? মাদ্রাসা লাগে। ইয়ান যদি অনে ন জানন দে অয়, ফুরা জীবনটি অনে আমল গইল্লেন। আরে কবরত যাইয়েরে দেইখতে লাইগ্গেন দে, হাশরর মাঠত যাই দেইখতে লাইগ্গেন দে, ও মারা আজি সওয়াব মনে গরি গরি, কিন্তু বেগ্গিন গুনাহ। কিন্তু বেগ্গিন গুনাহ। রাইতর অন্ধকারর মইধ্যে অনে ফাঁড়াইতে লাইগ্গেন। কি? জবিনত্তুন। মনে গরন they in বেগ্গিন ফিঁয়াজু। কিন্তু আসলত মইধ্যে ইন অইয়্যে দে বেগ্গিন ছঅলর লাদি। কিন্তু আঁধার দে ন দেহন। এ ফেঁড়াত আছে, তইলে ফুরাই ফেলাইয়্যে। অন্ধকারর মইধ্যে খিয়াল ন গরে। রাতিয়া যাইয়েরে অদে বালুশর নিচে রাইক্যে। বেইন্যা সরে নাতিরে ডাহের দে, নাতি, ফিঁয়াজু ন হাবি? আয়। দে এত বেইন্যা সর, দাদা, তুই ফিঁয়াজু অডে ফালি? এই যে, চার দোয়ানত ফিঁয়াজু বানাই নে, রুটি এনে বানাই মারলা। হদ্দে নয় না, ই হালিয়া সবার তো নিজে উঠে তল্লা। হ্যাঁ, ওই দাদা নাতি এক্কান দি বই, সূর্যর ফরত যেত্তে নাকি তইলার মুখ খুইল্যে, ও মানে রাতিয়া যিনরে ফিঁয়াজু মনে গরগিলি, বেগ্গিন কি? ন মাতো। ছঅলর লাদি, فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। এতল্লাই ও মুসলমান ভাই বন্ধু অল, দুনিয়ার মইধ্যে অনে গইত্তো লাইগ্গন দে, অনর গাল্লা অনে খুশি, আঁর গাল্লা আঁই খুশি। ইন এডে ফলাফল এডে ন, ফলাফল অইবো দে কিয়ামতর ময়দানর মইধ্যে যেত্তে যাইবান। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যাইয়েরে যেত্তে অনে ফরিবান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেত্তে হইবো, "سحقا سحقا لمن غير بعدي।" এই উম্মত, আঁই তায়েফত মইধ্যে রক্তাক্ত অইলাম দে, আঁই উহুদর ময়দানর মইধ্যে দন্দান শহীদ গরি গেইলাম দে, আঁর যেই আদর্শ এবং সুন্নতরে প্রতিষ্ঠা গরিবাল্লাই তুঁয়ারা মানুষ অলরে সুন্নত নাম দি দি গুনার হাম বেদাতত লিপ্ত গরি গিয়ো, তুঁয়ারা দূরে সরি যও গই, দূরে সরি যও গই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনত্তু যেত্তে চেয়ারা হালা গরি আই যাগই ফরিবো, এদিন বুঝত আইবো। এডে হাজারো বুঝাইলে অনে বুঝিবেন ন, বরঞ্চ যারা বুঝার ইতারারে অনে গালাগালি গরিবেন। ই হতা হদ্দে না? এদিন গরিয়েরে দুনিয়াদারি গইত্তে ফারিবো নাকি? লাগাতার এদিন। এহন মানুষ অইতে বেশি সুবিধাবাদী। লাইন তো অইবো তো হন্নুয়া, যিবা বেশি সহজ ইবা। ফত্তিন হত্তে ফাঁচ অক্ত বলে জমাত সহকারে ফরা ফরিবো। ইন কি? নোয়াজর না, নোয়াজ আতিক্কে দিন ফইল্লে অয়। বুঝ্যো না? এদিন লাগাতার ফরি ন ফারিবো। এইল্লা সুবিধা তুয়াই তুয়াই, সুবিধা তুয়াই তুয়াই, এরা অয় কি? দিন ইয়ানরে খেলনার তামাশা বানাই ফেলায়। দিন ইয়ানরে নিজর মনর আইয়াশি, খাহেশ, মনর চাহিদা মতো বানাই ফেলায়। যার হারনে যাইয়েরে মানুষ দ্বিধাদ্বন্দ্বত ফরি যাগই, আসল হাম হন্নান, নহল হাম হন্নান। এতল্লা নবীর আদর্শরে যথাযথভাবে বাস্তবায়ন গরিবল্লাই আদর্শ হন্নান, আদর্শর নামে ভেজাল হন্নান, এই জিনিস ইন ঠিক অইবো দে, ইন জানাইবল্লাই, ইন জানিবল্লাই, জাতিরে সতর্ক গরিবল্লাই আলেম উলামার প্রয়োজন আছে। আলেম উলামার প্রয়োজন আছে। এই আলেম উলামা তৈরি অইবো দে এই সমস্ত দ্বীনি মাদ্রাসা যিন আছে, মাদ্রাসার প্রয়োজন অইয়ে দে তাহলে। বউত কিয়া হয় তো, হয় যেদিন মাদ্রাসা, এদিন মাদ্রাসা কিত্তালা? এক্কান দি হয়তো দুইয়ান। আচ্ছা, এক্কান দি যদি দুইয়ান বাজামালর দোয়ান অইলে চলে না? যার কিন্তু চলে, যার রিজিক তাল্লা। ওই আরে হনে গিয়া এশকাল গরে না, এই বাজামালর দোয়ান এক্কান আছে, ওটা তুই আরেক্কান কা খুলো, হয় নি? কিয়া? তো এক মাদ্রাসা যিন আছে, আঁই তো মনে গরি দে বর্তমান যেভাবে ফিতনা ছড়াই গিয়ে, যেভাবে আধুনিকতার লেভেলে বদ্দিনি মুসলমান অলর ঘরে ঘরে ঢুইক্যে, মুসলমানর প্রত্যেকটা ঘররে মাদ্রাসা বানান দরকার, প্রত্যেকটা ঘররে মাদ্রাসা বানান দরকার। এদিগ্গিন বদ্দিনি মুসলমানর সমাজে সমাজে ছড়াই গিয়ে। আধুনিকতার লেভেলে, দ্বীনর লেভেলে বদ্দিনি মুসলমান অলর ঘরে ঘরে ঢুকি গিয়ে। ঠার ফাইতেন নয়। তাহলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, নবীর সুন্নতর অনুসরণ ছাড়া বিকল্প অইন্য হনো ফথ নাই। ইয়ানত সমস্ত মানুষ বেগ্গুন একমত। তাহলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আঁর সমস্ত উম্মত বেগ্গুনরে আল্লাহ জন্নত দিবো, কিন্তু যারা অস্বীকারকারী আছে, তারারে জন্নত ন দিবো। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, অস্বীকারকারী হন আবার? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যারা আঁই নবীর সুন্নতর অনুসরণ গরে, উন অইয়্যে দে আঁর ফোঁয়ারে জন্নতত যাইবো। যারা আঁই নবীর অনুসরণ ন গরে, আমি নবীয়ে হইয়্যি এক্কান, দুনিয়ায় বা দেশে, বন্ধুয়ে, সমাজে আরেক্কান হইয়্যে দে ইবা, আঁর গানরে প্রাধান্য ন দি, সমাজর গানরে প্রাধান্য দিয়ে। আঁর নাফরমানি গরি, আঁই হইয়্যি এক ডইল্যা, ইবা গরি আরেক ডইল্যা। হদ্দে ইতারা অইয়্যে দে অস্বীকারকারী। قال رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. আল্লাহর পয়গম্বর বয়ান ফরমার, আঁর সমস্ত উম্মত বেগ্গুন জন্নতত যাইবো, إلا من أبى, যারা অস্বীকারকারী আছে, ইতারা জন্নতত ন যাইবো। قيل: من أبى يا رسول الله؟ সাহাবায়ে কেরাম অলে প্রশ্ন গরেদ্দে, হুজুর, অস্বীকারকারী বলতে হারা? আল্লাহর পয়গম্বরে বয়ান ফরমার, من أطاعني دخل الجنة ومن عصاني فقد أبى. যারা আমি নবীর অনুসরণ গরে, ইতারা জন্নতত যাইবো, আর যারা আঁই নবীর নাফরমানি গরিবো, ইতারা অইয়্যে দে অস্বীকারকারী, ইতারা অইয়্যে দে জাহান্নামী মানুষ। তাহলে নবীর অনুসরণ ছাড়া দ্বিতীয় বিকল্প আর হনো ফথ নাই। ইয়ান শুধুমাত্র দ্বীন হিসাবে ন, অনে দুনিয়ার লাইনেও নবীর আদর্শর বাদ দি হনো উত্তম চিকিৎসা নাই। আল্লাহ বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আসসালামু আলাইকুম।